Calvary prema. We are made right in the sight of God. Calvary prema. Nakai shramalanochi siluva mosina prema. Nakai maranamochi tirigi lechina prema. Papini nadu chapamosene papamirugake papamaye jeevanadiye parutundi naaye sayarudiram jeevanadiye parutundi naaye sayarudiram Calvary prema Yesu Calvary prema Nearer my God to thee Nearer to thee In though it be a cross That raiseth me Still sins and griefs to bear. What a privilege to carry everything to God in prayer. Oh, what peace we often forfeit. Oh, what needless pain we చాలా ప్రాముఖ్యమైన దినాలు మనం ప్రవేశించినాం. We have been teaching you continuously about the appearance of our Lord Jesus Christ in the midst of his disciples. యేసు ప్రభువు తన శిష్యులకి మధ్య వారి మధ్య ఎలా తన తాను ప్రత్యక్షం చేసుకుంటున్నారో అనేక దినాలుగా మీకు బోధిస్తున్నాము. After the resurrection of our living Jesus Christ. యేసుక్రీస్తు ప్రభువారు పునరుద్ధరణ తిరిగి లేచిన తర్వాత. We are repeatedly telling you that he was appearing unto his beloved. తన ప్రియులకు యేసు ప్రభు ప్రత్యక్షమవుతున్నారని వాక్యము సెలవిస్తుంది. ఆమేన్. ఆమేన్. He is right now here. ఆని రాత్రి మన మధ్య ఇక్కడ ఉన్నారు. Because it is a promise from God. ఎందుకంటే ఇది దేవుడు ఇచ్చిన వాగ్దానం సమయం. He said. ప్రభు చెప్పారు. While we were in prayer praying for you. మీ నిమిత్తం ప్రార్థిస్తుండగా. Tell my children. నా బిడ్డలతో చెప్పండి. Wherever they are from. వారెక్కడి నుంచి వస్తున్నా గానీ సరే. That they are going to see me in all సమస్త మహిమలో వారిని చూస్తారని చెప్పండి అని ప్రభు చెప్పారు. There is a beautiful incident which always stands up before my eyes. నా కన్ను ఎదుట ఒక సంభవం ఎప్పుడు అంతే నిలబడుతుంటుంది. Book of John chapter 20. సుందరమైన సంభవం యోహాను సువార్త 20వ అధ్యాయం. It is from verse 19. 19వ వచనం నుంచి మనం గమనించి చూడగలం. We already taught you about Jesus appearing unto his disciples and commanding the promise Peace be with you. యేసు ప్రభువారు తన శిష్యులకు ప్రత్యక్షమై మీకు సమాధానం కలుగును గాక అని ప్రభు చెప్పడం మనం విని ఉన్నాము. After the command. ఈ ఆజ్ఞ ప్రభు ఇచ్చిన తర్వాత. This is also peace be with you. It's just not a blessing. It is also a command. ఇది కేవలం ఒక ఆశీర్వాదం మాత్రమే కాదు, ఇది ఒక ఆజ్ఞ అని కూడా మనం చెప్పవచ్చు. And I find this is also an anointing from heaven. పరలోకం నుండి వస్తున్న ఒక అభిషేకం అని మనం చెప్పవచ్చు. Peace be unto you. నీకు సమాధానము కలుగుని ఉండును గాక అని చెప్పడం. It is the hardest and the toughest thing which man is striving hard to achieve. మనిషి చాలా కృషి చేసి ప్రయాసపడుతుంది ఈ కష్టమైన యొక్క అనుభవం పొందడానికి. It is to have peace. సమాధానం కలిగినడము. We were teaching you having peace with God. దేవునితో సమాధానం కలిగినడము మనం చూసి ఉన్నాము. Having peace with your family members. నీ కుటుంబీకులతో నీవు సమాధానం కలిగినడము. Having peace
peace with you yourself. నీకో నీకే సమాధానం నీకు కలిగి ఉండాలి. You do not realize the great potential the Holy Spirit has placed in you. నీవు ఎంత గొప్ప ఒక సామర్థ్యత దేవుడు నీలో పెట్టినాడో నీకు బాగా తెలుసు. It is peace of God. అది దేవుడు ఇచ్చే నీకు సమాధానం. If you look into verse 20, 20వ వచనంలో గమనించండి. Jesus is not quiet here. యేసయ్య చాలా మౌనంగా ఇక్కడ లేరని మనం చూస్తున్నాం. If you have your Bible, I request you to please open your Bible and look into that. బైబిల్ ని దయచేసి తెరిచి చూడండి. When he had said this, అనాలగు చెప్పి, he showed them his hands and his side. వారికి తన చేతులను పక్కను చూపగా, then the disciples were glad when they saw the Lord. శిష్యులు ప్రభువును చూచి సంతోషించిరి. I find the word here, he showed them his hands and his side. మీకు వాక్యం ఎందుకు గమనిస్తున్నాను, ఆయన వారికి తన చేతులను తన ప్రక్కను చూపించింది. He was not silent. ఆయన మౌనంగా లేడు స్వామి. I always experience whenever we are down, we need to look and meditate upon the pain and agony and the wounds he has drawn through for our sake. ఎప్పుడల్లా మనము కృంగిపోయి నలిగిపోయి ఉంటామో ఆయన మన కొరకు పడిన గాయాలని మనం తేరి చూడాలి, ధ్యానం చేయాలి. Nothing greater than the wounds of Jesus Christ. యేసుకు గాయాల కంటే మించినది ప్రపంచంలో ఏదీ లేదండి. Nothing is worse what he has undergone what we have undergone. మనం అనుభవిస్తున్నాం అనుకుంటాం, కానీ ఆయన అనుభవించిన దానికంటే మనం ఏమీ అనుభవించలేదు. చాలా ఘోరమైన దాన్ని అనుభవించినాము. We need to experience his power of healing which is ready to come upon our life. ఆయన స్వస్థత హస్తము మన జీవితంలో పనిచేయడం మనం చూడాలి. Because of all that he has undergone, we are being healed. Aina daati vachina samantanni batti manam swasthata parchabadutunnam. Isaiah is not quiet. Isaiah mounani ledundi. I always wonder the amazing way how God had used the mouth of prophet Isaiah. Isaiah notini devudu ela adbhutanga vadukunnaru anedi naaku aashcharyam anipistundi. Of course, each and every prophet was used in his own way by God. Okkoka pravakta devudu chaala vyathyasanga vadukunnaru adi vastavame. But I see a clarity of revelation which God brings more to the mouth of this humble man Isaiah. Ee saathukulu Isaiah noti dwara devudu teesukochina teedaga unna swachcha ఒక ప్రవచనం చెప్పవచ్చు. And let me read Isaiah 53. యెషయా గ్రంథం 53 తెరిచి చూసాము. Verse number 5. యెషయా 53:5. But he was wounded for our transgressions. మన అతిక్రమమును బట్టి ఆయన గాయపరచబడెను. He was bruised for our iniquities. మన దోషమును బట్టి నలగొట్టబడెను. And we find the chastisement for our peace was upon him. మన సమాధానార్థమైన శిక్ష అతని మీద పడెను. And he brings here another line. ఇంకొక మాట వాక్యం పెడుతున్నాడు భక్తుడు. By his stripes we are healed. అతడు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుచున్నది. The meditation of the suffering he has gone through is not yet over in our lives. మన జీవితంలో ఆయన శ్రమల గురించి ధ్యానం చేసే ధ్యానము అది ముగించే పోదని మీకు మనం చేస్తున్నాం. These days we are all passing on is the greatest moment in our Christian life. క్రైస్తవ జీవితం నుంచి అద్భుతమైన సమయాలను చెప్పవచ్చు మనం దాటి వస్తున్న ఈ గడియలు. The more we meditate upon his suffering, ఆయన శ్రమల గురించి ధ్యానం చేసే కొలది, the more we are empowered by his spirit. ఇంకా ఆయన ఆత్మ చేత ఇంకా మన శక్తివంతంగా నింపబడుతున్నాం. You will be a transformed person. నువ్వు మార్పు చెందిన ఒక వ్యక్తిగా మారిపోతావు. నీ జీవితం అద్భుతమైన ఏదో ఒకటి జరుగుతుంది ఖచ్చితంగా. యేసు తన శిష్యులకు ప్రత్యక్షమైనప్పుడు యోహాను స్పష్టంగా రాస్తున్నాడు, Jesus never stopped showing his wounds and his pierced and torn side. ఆయన గాయపడిన చేతులను గాయపడిన ప్రక్కను యేసయ్య చూపించడం మానలేదు. You know what should a Christian learn? ఒక క్రైస్తవుడు నేర్చుకోవాల్సింది ఏమిటో తెలుసా? You know what the Christian universal church should learn? సార్వత్రిక క్రైస్తవ సంఘం నేర్చుకోవాల్సింది ఏమిటో తెలుసా? You know a person who has come in acquaintance with Jesus Christ should know? యేసు ప్రభుతో పరిచయం ప్రారంభమైన ఒక వ్యక్తి నేర్చుకోవాల్సింది ఏమిటో తెలుసా? To look unto Jesus. యేసు వైపు చూడడం. To look unto Jesus. యేసు వైపు చూడడం. Just not looking at him. ఆయన చూడడం మాత్రమే కాదు సుని. To believe that he is the forgiver of my sin. నా పాపమును క్షమించువాడు ఆయనే అని నమ్మడం కలిగి ఉండాలి. Not only believing in that. అదాని నమ్మడం మాత్రమే కాదు. To accept him that he is the savior of my life. నా జీవితానికి ఆయనే రక్షకుడు అని అంగీకరించడం. Repeatedly. పదే పదే దాన్ని అంగీకరిస్తూ ఆమోదించడం. Repeatedly you should look upon the wounds and the sufferings he has gone through for us. మన కొరకు పడిన గాయములను శ్రమలను పదే పదే దాన్ని మననం చేసి ధ్యానం చేయాలి. Only then we will realize the power
of his salvation. ఆయన రక్షణ శక్తిని మనం నిజంగా మనం అర్థం చేసుకోగలిగింది ఈ విధానం గాని. It is just not simply for Jesus to come and show his wounds or his pierced side. బగాయబడిన పక్కన చూపిస్తే మనకు చాలా దగ్గర. Church should learn the secret of meditating upon what he has gone through for us. సంఘము నేర్చుకోవాల్సింది ప్రభు మన కొరకు పడిన శ్రమల గురించి ధ్యానం చేసి దానిని మన మనసులో నిలుపుకోవడం. Church is no one else other than you and me. సంఘము అంటే వేరెవరు కాదు నీవు నేనే. It is we, the universal church. ఈ సార్వత్రిక సంఘం మనమే. We need to look upon him. మనమే ఆయనను తిరిగి చూడాలి. Can you do a quick prayer in your heart? ఒక క్లుప్తమైన ప్రార్థన మనసులో చేయండి. Tell Jesus, Lord. యేసుతో చెప్పండి ప్రభువా. I want to meditate upon what you have gone through for me. నా కొరకును దాటి వచ్చిన దీంట్లో నేను ఒక్కసారి ధ్యానం చేస్తున్నాను ప్రభువా. Help me to realize the pain you have gone through for my sake. నా కొరకు నీవు దాటి వచ్చిన బాధను జ్ఞాపకం చేసుకోవడానికి నాకు శక్తి ఉన్నాయి. Can you tell Jesus, close your eyes and tell him. యేసుతో చెప్పగలవని కళ్ళు మూసుకొని. I love you, my Jesus. యేసయ్యా నేను నిన్ను ప్రేమిస్తున్నాను. Thank you, Lord, for your beloved ones here. అందరి మీ ప్రియమైన బిడ్డలను బట్టి మీకు వందనాలు చెల్లిస్తున్నాను. Lord, we thank you for this new, beautiful evening. Prabhu, ee sundaramaina ee raatri samayanni batti meeku vandanalu chelistunnam. Open our eyes so that we can see wonderful things from your word, my God. Ee vakyamulo ee aashchanakaramaina sangathulu chuchinatluga maa kannulu teruvu. We are unprofitable people, my God. Meemu naina deeniki paniki raanatvanti vaaramu. Lord, we have no right of our own, my God. Maa sundava tandri arhata kuda leenatvanti vaaramu. But we thank you for the blood of our Lord Jesus Christ. Maa priyamaina rakshakudu Yesu naina kaachina rakthani batti meeku vandanam. We thank you because of his blood we are able to stand before you and say and call you daddy. రక్తమును బట్టి మేము ఇక్కడ నిలబడి మిమ్మల్ని డాడీ అని పిలవకొచ్చున్నాం. We want to just come to you and say, Lord, have mercy upon me. మీ సన్నిధానానికి వచ్చి ప్రభువా నా పట్ల కనికరించుము అని కోరగలుగుతున్నాం. Lord, we pray that you touch everyone this evening. ప్రభువా మా ప్రార్థనంతయు చేరివచ్చిన ప్రతి బిడ్డలను మొట్టమొదటి అడుగుచున్నాం. Prepare everyone this day so that your mighty miracle, marvelous miracle would be performed in these lives. ఈ బిడ్డల జీవితములో మీ అద్భుతమైన కార్యము జరుగునట్లుగా ఆజ్ఞాపించమని ప్రార్థిస్తున్నాం. In Jesus the Lord's mighty name. మా రక్షకుడు యేసయ్య నామములో ప్రార్థిస్తూ ఉన్నాం తండ్రి. ఆమేన్. అందరము ఆమేన్ అని గంభీరంగా చెప్తాం. ఆమేన్. ఆమేన్. I always thank God for one particular word. ఒక ప్రాముఖ్యమైన మాటను బట్టి నేను ఎప్పుడూ కూడా ప్రభుకి వందనాలు చెప్పటం మానలేను. We stand because of his grace. మనం ఇక్కడ నిలబడి ఉన్నది మేము ఇక్కడ నిలబడి ఉన్నది ఆయన ఉచిత కృపను బట్టియే. Without his grace we both cannot stand here. మన దేవుని కృప లేకుండా నా అన్నయ్య గారు నేను మేము ఇరువురము ఇక్కడ నిలబడచ్చకు ఈ అర్హత లేని వారము. We shared the mic from our childhood days. మా బాల్య దశ నుండి మైక్ ని మేము పంచుకున్న వారము. Worshiping God. దేవుని ఆరాధిస్తూ. Talking about the Lord. దేవుని ప్రభుని గురించి బోధిస్తూ. And we only pray that the church we all would be able to worship God together. సంఘమనే సంఘము అందరము కూడా ఏకమించి ఆయనకు మనం ఆరాధన చెల్లించగలిగే అర్హత మనం కలిగి ఉండాలి. Yesterday evening one little child told me kada ratri anegaru vadaku vachu oka chinna bidda annadi. He said better two than one. Okka kante ittaru undatam better annadu. And I asked the little child vettana anegaru chinna bidda adigaru when did you hear this verse. Ee maatalani ekkada vinnavu ani adigaru. The child said of course it is true isn't it. Yes. Adi nijame kadandi annadu bidda. It's none of my little daughter. Aa maata adigina vere evaru kaadu anegaru oka kumarte. And she said, two people going together is great, isn't it, daddy? ఇద్దరు వ్యక్తులు కలిసి వెళ్ళటం చాలా గ్రేట్ కదా డాడీ అన్నది బిడ్డ. This day I tell you, God puts words in his children's mouths. గమనించండి మన ప్రభు అంటే తన బిడ్డల నోటిలో ఆయన మాటలు ఉంచుతారు. It is logical that not just one, two should be together. లాజిక్ ఆలోచించాలంటే ఒకరిక ఇద్దరు ఒకటై ఉండాలి. If both are weak people, ఇరువురు గనక బలహీనులై ఉంటే then comes the problem. అక్కడే అప్పుడు సమస్య. That is why the Lord Jesus Christ has come as the strength of our life. ఆ కారణాన్ని బట్టి మన యేసుక్రీస్తు ప్రభువారు మన జీవితములకు బలమై ఆయన దిగి వచ్చారు. With Jesus we are two at all times. మన యేసుక్రీస్తు ప్రభువారితో మనము అన్ని వేళలో కూడా ఇద్దరమై ఉన్నాము. My child used to pray, Jesus be with me. అన్నయ్య గారు ఒక కుమార్తె ఎప్పుడు ఒక చిన్న ప్రార్థన చేసేవారు నా యేసయ్య నాతో మీరు ఉండాలి అని. One day I talked to her. బిడ్డతో అన్నయ్య గారు ఒక రోజు అన్నారు. No need for you to say Jesus be with me. అమ్మా నువ్వు యేసయ్య నాకు తోడై ఉండు అని నువ్వు అడగనక్కర్లేదు. Because he has promised. కారణము అలా ఉంటారని ఆయన వాగ్దానం చేశారు. Brother Roy, the God is a God of promise. Brother Roy గారు
మన దేవుడు వాగ్దాన దేవుడు. And when he said that he's going to be with us, మనతో ఆయన ఉంటానని అన్నప్పుడు, he will be with us unto all eternity. నిత్యత వరకు దేవుడు మనకి తోడై ఉంటాడు. What should we pray? మనం ఏ విషయమై ప్రార్థించాలి? Let me know that you are with me. నీవు కూడా నాతో ఉన్నావని తెలుసుకున్నట్లుగా. The church was going through a very tough time these years 2000 years ago. 2000 సంవత్సరాల క్రితం ఇదే దినములలో ఆది సంఘము ఒక పెద్ద ఆందోళనలో వారున్నా. You are going through a tough time today, right now we know you are going through. నేను నీ జీవితము కూడా చాలా కష్ట పరిస్థితులను దాటి వస్తున్నది. You are struggling with something. దేనిని గురించో నీవు ఎంతో పోరాడబడుచు ఉన్నావు. Your life has no meaning, I tell you. నీ జీవితానికి ఎటువంటి అర్థం ఉండలేదు కొరిసా. These 40 days these disciples were walking upon the face of the earth. ఇదే 40 దినములు దేవుని యొక్క శిష్యులు భూమిపై నడుస్తున్నారు. They had no idea what's going to happen to them. వారి జీవితములకు ఏమి సంభవించను అర్థం కాని అగోచర పరిస్థితుల్లో ఉన్నారు. The first thing the angel of the Lord said, మొట్టమొదటిగా దేవుని దూత పలికిన మాట, Why do you seek the living amongst the dead? ఇదో సజీవుడు లేచిన వారి కోసం ఎందుకని మృతుల మధ్యలోకి వచ్చి వెతుకుచు ఉన్నారు. That has shaken the life of these disciples. శిష్యులకు జీవితాన్ని కదిల్చి వేసిన సమయం. The Lord is telling that you are living because of the living Lord Jesus Christ. మన ప్రభువు అంటున్నాడు నీవు నేను బ్రతుకుట కారణమే మన జీవించిన రక్షకుడు యేసుక్రీస్తు. This day, these 40 days, God is teaching his children faith, faith. మనమే 40 దినములు కూడా దేవుడు తన ప్రజలకు నేర్పించుచున్నది మా ద్వారా విశ్వాసము విశ్వాసము విశ్వాసము. Even 2000 years ago, the Lord Jesus was teaching his disciples faith. 2000 సంవత్సరాల క్రితం మన యేసు ప్రభువు తన శిష్యులకు నేర్పించినది విశ్వాసము. The greatest miracle is not your body being healed. గొప్ప అద్భుతం నీ శరీరము మొట్టమొదటి మాత్రం కాదు. The greatest miracle is not just your finances being cleared. గొప్ప అద్భుతం నీ ఆర్థిక సమస్యలు తీర్చబడటం మాత్రమే కాదు. The greatest miracle is that you having relationship with the real God. Amen. సజీవుడైన దేవునితో సహవాసము కలిగి ఉండటమే నిజమైన అద్భుతం. The book of Isaiah talks to us very clearly. యెషయా పుస్తకము చాలా స్పష్టంగా మాట్లాడుచున్నది. The Lord is talking about broken relationships being mended again. విరిగిపోయినటువంటి సంబంధం తిరిగి బాగు చేయబడడం అనే సత్యాన్ని గురించి మాట్లాడుచున్నది. If you're all here, we want to tell you, you need to have a relationship with God, the relationship with God. ఇక్కడ మీరందరూ కూడా మాతో ఏకమించి ఉంటే నిజమైనటువంటి దేవునితో మన సహవాసాన్ని గురించి మీతో మాట్లాడుచున్నాను. I saw the Lord when I was a 3.5 years old. సహోదరులు అన్నయ్య 3.5 సంవత్సరాల చిన్న బాలుడై ఉన్నప్పుడు ప్రభు వారిని చూశాను. That put the fire in my heart. ఆ దిన మన ప్రభు తన అగ్నిని అన్నయ్య గారి హృదయంలో దేవుడు పెట్టాడు. When my chelli was 3.5 years, she too saw the Lord Jesus. నేను కూడా 3.5 సంవత్సరాల చిన్న బిడ్డగా ఉన్నప్పుడు ప్రభు వారిని నేను చూశాను. That is the initial vision. అదే ప్రారంభ దర్శనం. But a time should come. కానీ ఒక దినము రావాలి. When I have to commit myself to the Lord. నన్ను నేను నా ప్రభుకి సమర్పించుకోవాలి. And my sister the same way. అలాగే నేను కూడా. Relationship being built with God. దేవునితో మన సంబంధం కట్టబడడం. We have broken the relationship with God. దేవునితో మన సంబంధాన్ని మనం విరగొట్టుకొని ఉన్నాం. We have burned the bridges. మనము బ్రిడ్జిలన్నిటిని కూడా బంధాలను కాల్చి వేసుకున్నాం. Our sin has burned the bridges we have with God. మన దేవునితో మన సంబంధమని ఆ బంధాలను మన పాపము కాల్చి వేసింది. Every evening God used to come down and walk with his people. ప్రతి సాయంకాలం చల్లని పూట మన దేవుడు దిగి వచ్చి తన ప్రజలతో నడిచిన దేవుడు. When we sin, we are separated from God. మనము పాపము చేస్తున్నప్పుడు దేవుని వద్ద నుండి మనం వేరు చేయబడుతున్నాం. We both are standing here not to talk about a miracle. నేను ఇక్కడ ఇరువురు నిలబడ్డది ఒక అద్భుతాన్ని గురించి మాట్లాడటం కోసం మాత్రమే కాదు. We are not standing here to talk about and say Jesus can heal you. నిన్ను యేసు ప్రభువు బాగు చేస్తాడు అని చెప్పడానికి కోసం ఇక్కడ కాదు. There is only one message this evening. ఈ సాయంకాలం ఒకే ఒక వర్తమానం. Jesus the Lord is not just a healer. మన యేసు క్రీస్తు ప్రభువు స్వస్థత పరచువాడు మాత్రమే కాదు. He is the savior of your life. ఆయన జీవితానికి రక్షకుడై ఉన్నాడు. Close your eyes and pray. ఉన్న స్థలములో ఉన్నట్లుగానే కళ్ళు మూసుకోండి. The Lord Jesus said. ప్రార్థించబోతున్నాం యేసు ప్రభువారన్న. All who are weary, ప్రయాసపడి భారమోయుచున్న సమస్త జనులారా. నా యొద్దకు రండి. నేను మీకు విశ్రాంతి ఇస్తాను. We can have a little. Come unto me and I shall give you rest. నేను మీకు విశ్రాంతి ఇస్తాను. నా కాడి లేకుండా ఆయనతో సంబంధం లేదు. Yes.
without the yoke, there is no relationship. There cannot be a relationship with God. That yoke which he places is very, very light. Oh God, we come to you this evening. కొన్ని కొన్నిసార్లు సంవత్సరం లాగా గడి సతికలబడి పాపంతో పోరాడానికి ప్రయత్నిస్తాం మా సొంత శక్తితో. మాకు కావాల్సింది మా సొంత శక్తి కాదు, నాట్ అవర్ ఓన్ స్ట్రెంగ్త్, నాట్ అవర్ ఓన్ పవర్, నాట్ అవర్ ఓన్ ఇంటెలిజెన్స్. We want the blood of Jesus. Are you like a Samson there? In the name of Jesus. Yes, say your name alone. పిల్లల పెట్టిన పిల్లి లాగా పాపం చెప్పి తిరుగుతున్నాం. There is something God is telling you this day. Like the cat which has given birth to a kitten. You can come close to the Lord this night. Are you like that? Is there anyone wanting to build and make peace with God this night? ఎవరైనా గాని ప్రభుతో మరల ఈ సంబంధాన్ని కట్టుకోవడానికి నీ వాసిస్తున్నావు. I don't have, my chelli does not have stories to tell. నాకు నానికి కథలు చెప్పను రాదు. We have come here not to tell a story. ఇక్కడికి కథ చెప్పడానికి మేము రాలేదు. We have come to tell you his story. ఆయన కథను చరిత్రను చెప్పడానికి మీ మధ్యలోకి వచ్చాను. So that you will become history. అప్పుడు నీవు చరిత్రగావించడానికి. You will become history. Amen. Hallelujah. David Livingstone. David Livingstone. A John Wesley. John Martin Luther. Martin Luther. You are a wonderful child of the Lord. You know దేవుని అద్భుతమైన బిడ్డవి. But can you reanalyze your life? ఒక్కసారి స్వపరిశీలన చేసుకుంటావా? Can you research? ఒక్కసారి పారాయణం చేస్తావా? Inside, deep inside. నీ లోపల పరికించి చూస్తావా? Where have you gone wrong? ఎక్కడ తప్పుపోయావు? Be careful. జాగ్రత్తసమే. When you start to search for that, ఆ విధంగా నీ లోపలను చూడటం మానివేస్తా. Many things come before your eyes. చాలా నీ జీవితంలో వచ్చేస్తుంది. What Jesus is saying. యేసు ప్రభువారు చెప్తున్నారు. Those were the time you lost the relationship with me. ఆ సమయాల్లోనే గడియల్లోనే నాతో సంబంధాన్ని పోగొట్టుకున్నావు తెలుసా? Right now. తక్షణమే. When you are praying, Lord help me to build up the lost relationship moments with you. Ayya neetho nenu viragupoyina sambandhani marala kattukovali aashisthunanu cheptunnanu ippudu. That particular moment you will see the link brought back again. Takshaname akkale the link nee chethiloku vachestundi. The broken link. Virigipoyina sambandham. In the name of Jesus will be healed. Yesu naamamunu marala kattabadtadi. Praise the Lord. Stotram. Like a Samson. Praise the Lord. Lord, chapandi. Give me one more opportunity. ఇంకొక అవకాశం ఇయ్యాలి మీరు మీ వచన కోసం కొడాలి. యేసయ్య రక్తము ద్వారా. The drop in your standard. నీకున్న స్థాయిలో తిరిగిపడ్డావు. జారిపోయావు. ఈ రోజు ప్రభు నిన్ను ఉరికొల్పినాడు. నాకోసము సహోదరులు కాశ్రమం కాదు. ఎవరో చూడాలను కాదని వెతింది. యేసయ్య చూడాలి. ఎన్నోసార్లు ఎత్తి కానీ ప్రభుత్వం రాత్రి నువ్వు ఎత్తిన చెయ్యి ఆయన పరలోక రాజ్యములు లిఖితమవుతుంది. నువ్వు ఏసైతో మరలా నీ సంబంధమును కట్టుకోవడానికి నువ్వు కోరిన నీ లోతైన కోరిక సిగ్గుపడకుండా సమర్పించుకున్న బిడ్డ సిగ్గుపడకుండా ముందుకు రమ్మని నీకు మనం చేస్తున్నా. You are not simple. Maybe you are not simple. నీ స్థలంలో ఉన్నావు. Yes, Appa. Priyappa. You're wonderful, God. Marriages. నువ్వు ఎక్కడ ఉన్నావు? నీ స్థలంలో ప్రభు మహిమ నిండుకొని ఉన్నది. Yes. We see the fire of God. We see the fire of God. ఎక్కడి ప్రసన్నత మన మధ్యలో ఉన్నది. ఇక్కడ మీరున్న స్థలం అభిషేకించబడ్డ స్థలం. నువ్వు కూర్చి నా కూర్చి నువ్వు నిలబడ్డ స్థలం. రోడ్లో నిలబడున్నారు అక్కడ కూడా దేవుని యొక్క మహిమ నిండుకొని ఉన్నది. కళ్ళు మూసుకొని చేయబోయే ప్రమాణం సదాకాలం సదాకాలం. ఈ ప్రార్థన తిరిగి చెప్పండి. మీ కొరకు మీరు
మీ ప్రజల కోసము కూడా మీరు ఇక్కడికి వచ్చారు. ఈ యొక్క సిక్నెస్ ఒక వ్యాధి కొరకు దేని కొరకు వచ్చారు దాని గురించి ఆలోచించదు. ప్రభు చూసుకుంటాడు, యెహోవా చూసుకుంటాడు. డబ్బు మాత్రమే కాదు యెహోవా చూసుకునేది, నీ ఆరోగ్యాన్ని కూడా ఆయన చూస్తాడు, నీ యొక్క ఆర్థిక వనరులు చూస్తాడు, నీ యొక్క కుటుంబ పరిస్థితులు చూస్తాడు, దాటి వస్తున్న అవమానాన్ని చూస్తాడు. ఆయన చూచుకున్నాను యెహోవా. ఈరోజు నీకు కావాల్సినప్పుడు ఆయనతో నీకు సంబంధం ఉండలేదు. ఆయన తోపాటు నీకు ఎందుకు ఆయన అనుగ్రహించను, ఆయన సొంత కుమారుని అనుగ్రహించిన వినదీయనక. ఇంత గొప్ప కార్యం చేస్తే ఆయన తోపాటు నీకెందుకు ఇదంతా అనుగ్రహించను. ఈ ప్రార్థన తిరిగి చెప్పండి, ఆయన కొరకు సమాధానం కావాలయ్యా. కొరకు బిడ్డ, ముందున్న బిడ్డ, మీ స్థలం నిలబడిన బిడ్డ, ఈ ప్రార్థన తిరిగి చెప్పండి. ఏసయ్యా, ఏసయ్యా, నువ్వు నాకు కావాలి, నాతో మరలా నడువు తండ్రి, నన్ను మరలా చూడు నాయన, నీ ముఖకాంతి మరల నా మీద ప్రకాశింపని, దీనుడను దరిద్రుడను దౌర్భాగ్యుడను నన్ను ఒక్కసారి కరుణించవా. నీ ప్రియ కుమారుని రక్తము ద్వారా నన్ను చూడవా. నీ నీతి నా నీతి కాదు, నీ నీతి, నీ గుణం, నీ స్వభావం నాలో పెట్టండి, మీ ఆత్మ నాలో పెట్టండి. నన్ను ఈ రాత్రి కడగండి. ఆది పాపం నుండి అనుదినం చేసే స్వాభావికమైన పాపం నుండి నన్ను కడగండి, పవిత్రపరచండి. నాకు ఒరికంతా ఒక్కటే, సదాకాలం మీతో నేను ఉండాలి, మీతో నడవాలి, మీతో జీవించాలి. యేసు రక్తం ద్వారా, నీ కృపలో, నా విశ్వాసం ద్వారా నేను ప్రవేశించి అందులో నిలిచి ఫలించినందు నాకు భాగ్యం ఇవ్వండి. యేసయ్య నామములో ప్రార్థిస్తున్నాను. ప్రభు నిన్ను తీరు చూస్తున్నాడు. యేసు ప్రభువుని నోటితో ఒప్పుకుంటే దేవుడు యేసయ్యను మృతుల నుండి లేపడని నోటితో ఒప్పుకుంటే, హృదయముతో నమ్మితే నువ్వు రక్షించబడతావు. రక్షణ దేవుని శక్తి నీ నోటి వద్దనే ఉన్నది, నీ హృదయం వద్దనే ఉన్నది. నమ్ముచున్నావా? అందరూ చెప్పగలుగుతారు నమ్ముచున్నారా? యేసు నీ జీవితంలో ప్రభువుని నమ్ముచున్నావా? నీ రక్షకుడు నమ్ముచున్నావా? ఆయన జీవంతో తిరిగి లేచిన నమ్ముచున్నావా? నమ్ముచున్నావా? నమ్ముట నీ వరనైతే నమ్ము వానికి యేసు ప్రభు వరన సమస్తం సాధ్యం. We need God's people to join hands with us for this endeavor. దేవుని బిడ్డలు మనందరము చేయి కలిపి ఈ కార్యక్రమం కోసం మనం ప్రార్థించాలి. So that we can take the heart of Jesus to many lives across the globe. ఈ భూమిపై ఉన్న అనేక జీవితాలకు ప్రభు వర్తమానాన్ని ఇంకా మనం మోసుకొని వెళ్ళునట్లుగా మనము ఏక మనసుకులై ప్రభుని కోరాలి. చిన్న ప్రేమ పాపి నీ నాదు చాప మోసనే.